흐린 구름 속을 걸어 다니고 있어요 오늘도 변함없이 햇살을 찾으며 쉬지 않고 달려왔죠 아무도 없다고 느껴질 때 그대가 따스한 빛처럼 다가와 I can feel you in my heart 눈을 감아도 말하지 않아도 그댄 느낄 수 있죠 허무했던 아픈 기억들은 햇살 위로 사라지죠 긴장을 엄청 많이 하신 것 같아요 진짜 첫 번째였는데 혹시 떨었나요 많이? 네 조금 좀 떨려요 그랬는데도 이렇게 그랬는데도 이렇게 좋았구나 초반에 한 30초 정도는 약간 긴장하신 것 같았는데 그 다음에는 되게 편해 보였거든요 그래서 충분히 다른 분들이랑 잘할 수 있지 않을까라는 생각을 했어요 긴장을 좀 덜해도 좋을 것 같아요 진짜 창의적이네요 색깔은 뚜렷이 알겠어요 어떤 음악을 하려고 하는지 알겠어요 잘 들었습니다 감사합니다 목소리가 너무 좋은데 그러니까 소리 되게 좋더라고 첫 번째 노래 들었을 때 와 진짜 음색 그런 사운드를 좋아해서 가장 예뻤던 음색 저의 최애가 될 것 같은 느낌 저의 최애가 될 것 같은 느낌 고맙습니다 그리고 고맙습니다 저의 최애가 될 것 같아요